오늘 강원 남부 지역에 강풍주의보가 내려진 가운데 초속 10m가 넘는 강풍이 불었습니다. 태백시에서는 대형 간판이 강풍에 넘어가 달리던 차량을 덮치는 아찔한 사고가 발생했습니다. 이용철 기자입니다. 아치형 대형 간판이 도로를 가로막은 채 넘어져 있고 광고판 아래에는 승용차가 깔려 있습니다. 간판을 지탱하던 기둥은 다 뽑혀 끝부분만 붙어 있고 반대쪽은 완전히 떨어져 나갔습니다. 오늘 오전 11시 20분쯤 태백시 동점동 고생대 자연사 박물관 앞 국도 31호선에서 도로를 가로질러 설치돼 있던 아치형 간판이 넘어져 42살 이모 씨가 몰던 승용차를 덮쳤습니다. 다행히 인명피해는 없었지만 이 씨의 차량이 심하게 파손됐습니다. 흔들리는 게 보여서 브레이크를 밟았거든요. 근데 그게 워낙 크니까 그대로 그냥 그 무게로 내려치는데 그 브레이크를 밟아도 차가 이제 앞쪽이 본네트 쪽이 확 그 안으로 껴버리더라고요. 이 사고로 왕복 4차선 도로가 막혀 30여 분간 완전히 통제됐습니다. 아치탑이 넘어지면서 4차선 도로를 가로막아 차량들이 한쪽 차선으로만 교행하고 있습니다. 소방당국은 4시간 만에 넘어진 간판을 철거했고 경찰과 태백시는 정확한 사고 원인을 조사하고 있습니다. 설치에 문제가 있었던 것도 좀 판단이 되고 또 시간이 오래됐으니까 관리 부분도 좀 미숙했던 게 있는 것 같은데 일단은 사고가 났으니까 사고 수습에 유관기관과 협조해서 최선을 다하고. 태백 등 산간 지역에는 오늘 새벽 3시를 기해 강풍주의보가 발표됐고 태백에는 오늘 최대 순간 풍속 12.1의 강풍이 불었습니다. MBC 뉴스 이용철입니다.